초보자도 쉽게 도전할 수 있는 걷기 좋은 트레킹 코스는 어디일까요? 서울의 북한산 둘레길. 다양한 구간이 나뉘어 있어 부담 없이 선택할 수 있고 도심에서도 자연과 소통할 수 있다는 점이 매력적입니다. 강원도의 오대산 전나무 숲길. 평탄한 길 위로 우거진 전나무 숲이 이어져 있어 힐링을 원하시는 분들께 적극 추천합니다. 제주도의 올레길 5코스. 바다와 나무, 산이 어우러진 경관이 아름답고 길이 완만해 초보자도 쉽게 걸을 수 있습니다. 부산 해운대 달맞이길. 바다를 바라보며 걷는 길 자체가 낭만적이고 코스가 짧아 부담 없이 산책하기에 좋습니다. 전라남도의 순천만 갈대길. 갈대밭 사이를 걷다 보면 자연의 소리를 직접 느낄 수 있어 편안하고 가벼워진 마음을 가질 수 있습니다.